오늘 하루도 잘 보내셨는지요? 여기는 강마을입니다. 불꽃의 노래. 나는 늘 떠나면서 살지. 굳이 이름을 불러주지 않아도 좋아. 바람이 날 데려가는 곳이라면 어디서나 새롭게 태어날 수 있어. 하고 싶은 모든 말들 아껴둘 때마다 씨앗으로 연근은 소리를 듣지. 너무 작게 숨어 있다고 불완전한 것은 아니야. 내게도 고운 이름이 있음을 사람들은 모르지만 서운하지 않아. 기다리는 법을, 노래하는 법을 오래전부터 바람에게 배웠기에 기쁘게 살아갈 뿐이야. 푸름에 물든 삶이기에 잊혀지는 것은 두렵지 않아. 나는 늘 떠나면서 살지. 이혜인 시인의 불꽃의 노래였습니다. 푸름에 물든 삶이기에 잊혀지는 것은 두렵지 않다고 말하고 있습니다. 잊혀지는 것이 두렵지 않을 정도의 푸르른 삶. 얼마나 맑고 푸르게 하루하루를 살면 이런 당당한 아름다움을 지닐 수 있을까요? 안타깝게도 지금 우리 일상을 둘러싼 세상의 기운은 맑지도 푸르지도 않은 것 같습니다. 언제부턴가 사람들은 마스크를 쓴 채 자기를 가려야 하고 서로를 멀리 해야만 합니다. 보고 싶은 사람을 마음대로 볼 수 없고 하고 싶은 말도 마음대로 할 수 없고 하고 싶은 일도 마음대로 할 수가 없습니다. 푸르른 풀꽃들의 노래를 함께 들을 수도 없고 가까운 곳의 행복들도 어디론가 숨어버렸습니다. 그래서 더욱 이혜인님의 시들이 많이 생각나는 요즘입니다. 이혜인님의 삶이 그렇듯이 시들 역시 수녀로서의 깊고 절대적인 신앙을 생각하지 않더라도
참으로 맑고 순수하고 사랑으로 가득합니다. 그 안에 사람과 자연의 본디 모습이 소중하게 지켜지고 있고, 그래서 그것들을 다시 회복할 수 있으리라는 희망을 볼 수 있어 참 좋습니다. 외딴 마을에 빈집이 되고 싶다. 나는 문득 외딴 마을에 빈집이 되고 싶다. 누군가 이사 오길 기다리며 오랫동안 향기를 묵혀둔 쓸쓸하지만 즐거운 빈집. 깔끔하고 단정해도 까다롭지 않아 넉넉하고 하늘과 별이 잘 보이는 한 채의 빈집. 어느 날 문을 열고 들어올 주인이 마음에 드는데 하고 나직이 속삭이며 미소 지어줄 깨끗하고 아름다운 빈집이 되고 싶다. 시인이 만들어 놓은 빈집으로 가서 오래 머물고 싶은 요즘입니다. 그러면 언젠가 나도 또 하나의 빈집이 될 수도 있을 것 같다는 생각도 해봅니다. 머지않아 우리가 쓰고 있는 이 마스크를 벗을 수 있는 날은 오겠지요. 이 힘든 시절이 빨리 끝나서 그럴 수 있는 날이 오기를 바랍니다. 하지만 우리가 욕심을 버리고 자연의 푸르름과 인간의 사랑을 회복하고자 하는 마음을 갖지 않는다면 우리 안에 씌워져 있는 마스크는 언제까지나 벗을 수 없을 것 같다는 생각을 하게 됩니다. 원래의 자연, 그리고 욕망에 얽매이지 않는 순수와 사랑. 우리가 마스크를 벗어던지고 마음껏 숨쉴 수 있는 맑고 푸르른 세상으로 가는 가장 좋은 백신이 아닐까 생각해 봅니다. 기차를 타요. 우리 함께 기차를 타요. 도시락 대신 사랑 하나 싸들고 나란히 앉아 창밖을 바라보며 서로의 마음과 마음을 이어서 길어지는 또 하나의 기차가 되어 먼 길을 가요.